นี่ก็เป็นทางไปบ้านสร้าง บ้านข้างในบ้านเอง ข้าง อันนี้ก็พากันไปบ้านสร้าง บ้านข้าง เอาเรื่องมาอยู่บ้านโคกสะอาด สนอนี่ก็เลี้ยวซ้ายไปป่าซ่า บ้านข้างนะ นี่คือบริเวณบ้านข้าง ตอนนึงอยู่บ้านโคกสะอาด เลี้ยวไปจักหน่อยก็สิฮอดป่าซ่า บ้านข้าง ตำบลนาตาล อำเภอเต่างอย นี่พิธีกรรมง่ายๆ เรียบๆ พี่น้อง ใช้ไม้เฮ็ดเมรุชั่วคราวให้ยายตื้อ บ้านข้าง ตำบลนาตาล อำเภอเต่างอย บ้านข้าง มาทำคำมาชมเอาภาพบรรยากาศในทางไปป่าซ่า บ้านข้าง มาให้เบิ่งมาชม นาเพิ่นก็บ่มีน้ำไป ปีนี้แห้งแล้งได้ สกลนคร ปีนี้จั่งแห้งแล้งพี่น้อง ผมเลี้ยวไปก็หน้าฮ้อนได้ ฝนบ่ตกพี่น้องนี่ ฝนก็จะแล้งแต่ปีนี้ แปดสองหนเลยนะ ปีนี้แล้งนะ นี่ก็นาหว่าน พายุนาหว่านตัวนี้ นาหว่านแถมข้าง ดื่มน้ำหรือยัง ครับค่ะ ดื่มน้ำชูกำลังหรือยังวันนี้ ครับผม อ๋อ ธรรมดาต้องมี มีบ้างเนาะ ครับผม ลุงปี ลุงปีได้ ลุงผู้ข้านี่ละ เพิ่นทักทายลุงปี ลุงปี นาก็แห้งแล้งในนาแถวข้างบ่มีน้ำ นี่แหละคือมาฮอดป่าซ่าแล้วพี่น้อง บ้านนี้ป่าซ่า บ้านคำข่าแล้วอันนี้ เนื่องจากมาจะหาฟืนอยู่ป่ากุง บ้านโคกสะอาด ไปหาฟืนอยู่พุ้น ฮอดแล้ว ฮอดป่าซ่า บ้านคำข่าแล้วนี่ หญ้ามันงามโพดบ่ลุง มันงามโพดเนาะ แม่นหญ้ายังลุงก่อนนี่ งัวกินอยู่บ่นี่ บ่ อ๋อ อันนี้รถไถเป็นแบบโค้งเข้าโค้งได้ พวกนั้นก็เอาไม้เล่นลำลุงว่าง่าย นี่ก็คือป่าซ่า บ้านคำข่า อันนี้มาแต่ผู้ใด มาแต่หาฟืนอยู่ป่ากุง บ้านโคกสะอาดล่ะ โอ้ บ่าวกิรีเพิ่นกำลังตัดหญ้า ตัดหญ้า